พระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด พฤหัสบดีตี้ 28 เดือนเมษายน พุทธศักราช 2565 วันนี้เป๋นวันเดือน 7 เหนือ แฮม 12 ค่ำ เดือน 7 เหนือ แฮม 12 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี เดือนดับจะไปดับในวันตี้ 30 เมษายน เป๋นวันเสาร์ เดือนกี้นี้ดับกู้ ดับ 14 วันพูกเป๋นวันห่อวันดา วันพูกเป๋นวันโกน แล้วก็วันตี้ 30 นั้นเป๋นวันพระวันศีล เป๋นวันเดือนดับ เดือน 7 ดับ เดือน 8 ก็จะออกมา กำนั้นตรงเวลา วันตี้กับค่ำนี่ตรงกั๋น วันตี้ 1 ก็ออก 1 ค่ำ วันตี้ 2 ก็ 2 ค่ำ 3 ก็ 3 ค่ำ เดือนพฤษภาปู้นนะ วันตี้ 4 ก็ 4 ค่ำ วันตี้ 5 ก็ 5 ค่ำ วันตี้ 6 ก็ 6 ค่ำ เนี่ย เนาะ ศรัทธาญาติโยม วันเวลาก็ล่วงเลยไป เหลือเวลาแถม 2 วันก็จะสิ้นเดือนเมษายนแล้ว เดือนเมษายนนี่เป๋นเดือนตี้ 4 ของปี๋ ปี๋นึ่งมีอยู่ 12 เดือน ถ้าเฮาแบ่งเป๋นช่วงก็ได้สามช่วง 3 4 12 ช่วงละ 4 เดือน ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊า ตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ หลายท่านก็ตื่นมาตั้งแต่ตี๋ 2 ตี๋ 3 บางท่านก็ตื่นมา จับเวลาปอดี 5 โมง 5 โมงป๋าย บางท่านก็ยังบ่ลุกจากตี้นอนเตื้อ นอนฟังรายก๋าน ขอบคุณสถานีวิทยุตี้เปิ้นฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน เมืองฝาง 100.25 วัดพระบาทอุดม ควบคุมสั่งก๋าน แล้วก็ดูแลระบบโดยท่านอาจ๋ารย์จำเริญ วัดพระธาตุม่อนปิ่น แล้วก็มีตี้ในเวียงเจียงใหม่ 104.50 สายใต้ก็มีตี้บ้านทุ่งเรดิโอ 89.50 ใต้มาแถมหน้อยก็ตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก เจ๊านี้นี่แดนดินถิ่นล้านนานี่เป๋นหยังบ่ฮู้เน่อ ญาติโยม มันหลายสาเหตุ สะเตื้อไฟฟ้าดับ กระแสไฟฟ้ากระชาก หว่างนี้ช่วงนี้นี่ โอ้ ไฟดับบ่อย ไฟดับก็ทำหื้อระบบอัตโนมัตินั้นบ่ทำงาน ก็ต้องมีคนไปกด ไปคลิก ไปคอนโทรล ต้องมีคนไปเปิดแถมกำ มันถึงจะได้ ถ้ามีคนไปคลิกไปเปิดมันก็บ่ได้อะ ศรัทธาญาติโยมท่านตังหลาย นี่ ระบบมันเป๋นอย่างอี้ เวียงป่าเป้าก็ฟังตี้ 90.0 เวียงป่าเป้าเรดิโอ เมื่อค่ำยามคืนก็ฮับฟังตี้ดอยหมอกเรดิโอ สีคำเรดิโอ โดยบ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน เมืองลี้ สถานีวิทยุชุมชนคนเมืองลี้ 103.75 แม่แจ่ม ฮับฟังตี้ 106.25 มนต์เสียงธรรม วัดจันทร์ กัลยาณิวัฒนา ก็ฮับฟังได้ตี้ 103.50 บ่ว่าค่ำคืนตี้ผ่านมาจะหนักหน่วงสักเต้าใด บ่ากองแสงเงินแสงทองเริ่มจับขอบฟ้า ชีวิตก็เต๋มไปด้วยพลังแห่งก๋านเริ่มต้นขึ้นมาแถมครั้งนึ่ง เกยมีคนเปรียบเปรยว่าชีวิตวัยละอ่อนวัยเด็ก เป๋นเหมือนยามเจ๊าของจีวิต ก็หันตวยอยู่ ศรัทธาญาติโยม แต่ก็น่าเสียดายว่า บ่ากองวัยละอ่อน หรือว่ายามเจ๊าล่วงผ่านพ้นไป ผู้ใหญ่หลายคนก็เข้าสู่ยามขวาย ยามสาย ยามบ่าย ยามค่ำ โดยตี้บ่มีโอกาสได้สัมผัสเวลายามเจ๊าเลย ญาติโยมตังหลาย อันนี้เป๋นความจริงเนาะ สาธุชนท่านผู้ฟังตังหลาย เจ๊านี้จะเอาหัวข้อธรรมะมาอู้มากล่าวมาเล่าหื้อฟังโดยย่อ แล้วก็จะมาอู้เถิงเรื่องชาดก เรื่องนิทานของพระเจ้าปาญาสิ ต่อเรื่องตะวามาเจ๊าอู้เถิงเรื่องผลของก๋านหื้อตานโดยความเคารพ แต่ว่าเจ๊านี้จะอู้ผลแห่งก๋านหื้อตานโดยตี้บ่เคารพ ก็เลยไปเกิดในวิมานตี้ว่างเปล่า แต่ก่อนจะมาเล่านั้น วันนี้เจ๊านี้อู้ธรรมะอย่างสั้น หื้อญาติโยมตังหลายได้ฟังเรื่องวิธีก๋านมองโลกในแง่ดี มีอยู่เก้าวิธี เก้าข้อ เก้าขั้น ญาติโยมต้านสาธุชนตังหลาย ความเจ็บปวดทรมาน ความโกรธ ความเกลียดชิงชัง ความอิจฉาริษยา ความแค้น ความอาฆาตพยาบาท ความเครียดก็ดี ความขัดแย้ง ความย่ำแย่ ความบ่ปอใจ๋ จากก๋านพลัดพรากจากของฮัก ก๋านสูญเสีย บางครั้งบางทีมันก็จบไป แต่คนเฮาบางครั้งก็ยังตุ๊กข์กับก๋านกึ๊ดเถิงเรื่องเหล่านั้นตี้มันผ่านมาซ้ำแล้วซ้ำเล่า ญาติโยมต้านผู้ฟังตังหลาย ลองฝึกกึ๊ดในแง่ดี เปื้อเฮาตังหลายจะได้มีวิธีฮับมือกู้อย่างตี้ผ่านมาเข้ามาในชีวิตเฮา แล้วเฮาก็จะมีความสุขเพิ่มขึ้น นึ่ง ใจ๊วิกฤตเป๋นโอกาส สอง อยู่กับความจริงตี้เปลี่ยนแปลงด้วยสติ แล้วก็ใจ๋ตี้เป๋นสุข สาม เตือนความทรงจ๋ำด้วยรอยยิ้ม สี่ ยอมรับสิ่งตี้เฮาบ่อาจควบคุมได้ มันเหนือความสามารถ เหนือกำลัง ห้า อยู่ท่ามกลางคนคิดบวก หก เพาะบ่มเมล็ดพันธุ์แห่งความเมตต๋า ความเสียสละหื้อเกิดขึ้นในใจ๋ เจ็ด ยอมฮับความบ่เตี้ยง อย่ายึดมั่นถือมั่น จ๋นทำหื้อจีวิตนั้นเป๋นตุ๊กข์ แล้ว แปด หันคุณค่าสิ่งดีๆ ในจีวิต และ เก้า จงอยู่กับปัจจุบันขณะ ญาติโยมต้านตังหลาย อันตี้นึ่ง ใจ๊วิกฤตเป๋นโอกาส ฝึกผ่อโลกในแง่ดี เปื้อจ้วยสร้างความหวัง ญาติโยม หลังพายุฝนเมฆตังหลายมืดครึ้มผ่านไป หลังฝนตก ท้องฟ้าก็จะกลับมาแจ่มใส บางตี้ก็มีรุ้งกิ๋นน้ำสวยงาม ญาติโยม วันนี้เฮาตื่นขึ้นมา เฮาได้ยินได้ฟัง อาตมาภาพนึกว่า เออ วันนี้ตื่นเจ๊าขึ้นมา ยังได้อู้ได้จ๋า ยังได้สวัสดี ได้ฮ้องญาติโยมลุกกู้เจ๊ากู้เจ๊า แล้วก็เจ๊านี้ก็เหมือนเดียวกั๋น ได้หันวันตี้ 28 กึ๊ดกับตั๋วเองว่า โอ้ ยังดีตี้เฮาบ่ต๋าย เออ เฮาบ่ต้องสูญเสียแขนซ้าย แขนซ้าย แขนขวา นะ ญาติโยมตังหลาย นะ เฮายังมีจีวิตอยู่ นะ ตี้จะใจ๊จีวิตต่อไป เถิงแม้จีวิตนี้มันจะยากลำบากสักหน้อยนึ่ง แต่อันนั้นก็บ่ใจ้ปัญหาของคนตี้ผ่อโลกในแง่ดี เนาะ อันตี้สอง อยู่กับความจริง อยู่กับความจริงตี้เปลี่ยนแปลงด้วยสติ แล้วก็ใจ๋ตี้เป๋นสุข เพราะจีวิตของเฮานี่มันบ่ได้มีเรื่องสวยงามตลอด มันบ่ได้โรยด้วยดอกกุหลาบ จีวิตบ่อาจจะราบรื่นไปเหมือนกั๋นหมดทุกคน เมื่อบานประตู๋นึ่งตี้ปิดลง ประตู๋แถมบานก็จะเปิดออกแถมใหม่ นะ เปิดหื้อโอกาสใหม่ๆ เข้ามาเสมอ ธรรมชาติของสรรพสิ่งเมื่อเกิดขึ้นแล้วก็ดับไป ในบางเรื่องเฮามีหน้าตี้เพียงปล่อยวางเต้าอั้น สาม เตือนความทรงจ๋ำด้วยรอยยิ้มแล้วก็สิ่งดีๆ คนเฮาเมื่อมีรอยยิ้ม ก็จะจ้วยกระตุ้นสมองส่วนตี้เป๋นความฮู้สึกดี ทำหื้อเฮามีความสุขนักขึ้น แล้วก็ส่งเสริมความคิดบวกด้วยประโยคสั้นๆ สร้างแฮงบันดาลใจ๋ ญาติโยมตังหลาย บ่เป๋นหยัง เริ่มต้นใหม่เนี่ย ใจ๊จีวิตหื้อดี อันตี้สี่ ยอมฮับในสิ่งตี้เฮาบ่อาจจะควบคุมได้ ญาติโยมต้านสาธุชนตังหลาย นะ แล้วเฮาต้องกึ๊ด ต้องกึ๊ด ต้องกึ๊ดเถิงสิ่งตี้เฮาสามารถทำได้ เปื้อหื้อสถานการณ์ดีขึ้น ก๋านผ่อโลกในแง่ฮ้ายบ่จ้วยอะหยังเลย นอกจากจะขัดขวางบ่หื้อเฮาทำสิ่งต่างๆ ได้สำเร็จ เพราะนิสัยลังเลบ่แน่ใจ๋ ทำหื้อเฮาเสียเวลาอันมีก้าอย่างไปหน้าเสียดาย แล้วอันตี้ห้า ข้อตี้ห้า อยู่ท่ามกลางคนกึ๊ดบวก เพราะนั้นหมายเถิงจะทำหื้อพลังแห่งก๋านกึ๊ดบวกของเฮาเพิ่ม เฮาลองจินตนาก๋าร เพราะว่าญาติโยมตังหลาย หากว่าเฮา นะ พิจารณา ญาติโยม บางครั้งบางทีรอบตั๋วของเฮาถ้าเต๋มไปด้วยคนตี้กึ๊ดลบ คนตี้สิ้นหวัง คนตี้หดหู่ กู้อย่างมันก็เป๋นลบไปหมด เออ กึ๊ดจะยิ้มก็ยิ้มบ่ออก กึ๊ดอะหยังมันก็บ่ออกนะ ถ้าเฮามีคนกึ๊ดบวกอยู่รอบตั๋วเฮา กู้อย่างมันก็จะออกมาดี เฮาจะมีรอยยิ้ม กึ๊ดอะหยังก็จะออกนะ ข้อตี้หก เพาะบ่มเมล็ดพันธุ์แห่งความเมตต๋า ความเสียสละหื้อเกิดขึ้นในใจ๋ เมื่อเฮาหวังในสิ่งตี้เป๋นประโยชน์กับคนอื่น ปรารถนาคนหื้อมีความสุข เฮาก็มอบสิ่งเหล่านั้น มันจะจ้วยเพิ่มพลังบวก แล้วก็เป๋นด่านป้องปราการนะ จากสิ่งตี้มันฮ้อนฮ้าย จ้วยหื้อใจ๋เฮาดีขึ้นนะ เพียบพร้อมนะ อันตี้เจ็ด ยอมฮับความบ่เตี้ยง บ่ควรไปยึดมั่นถือมั่น จ๋นทำหื้อชีวิตเฮาเป๋นตุ๊กข์ คนตี้กึ๊ดลบนี่ ญาติโยม บางทีก็มีความกึ๊ดตี้ล้มเหลว หรือว่าเหตุก๋ารณ์ตี้ฮ้อนฮ้าย เป๋นสิ่งตี้เกิดขึ้นถาวรกับคนเขาคนเดียว แล้วก็ทำหื้อชีวิตนั้นแย่ลง ขณะตี้คนกึ๊ดบวก ผ่อว่าสิ่งตี้เกิดขึ้นนั้นชั่วคราว เกิดขึ้นกับใผก็ได้ แล้วบ่ได้ทำหื้อชีวิตแย่ลง อันตี้แปด หันคุณค่าสิ่งดีๆ ในชีวิตนะ แค่เฮาหาเวลาหยุดกึ๊ด หยุดใคร่ครวญสักหน้อย แล้วเฮาจะหันคุณค่าของมัน ก๋านบันทึกสิ่งดีๆ โดยก๋านเขียนเรื่องราว วาดภาพสิ่งตี้ทำหื้อเฮายิ้มได้ กำชมก็ดี ก๋านงานต่างๆ ตี้เฮาสำเร็จ กิ๋นตานงานบุญต่างๆ สัตว์เลี้ยงก็ดี เลือกเก็บสิ่งดีๆ จะทำหื้อเฮามีทัศนคติตี้ดี จ้วยยามตี้เฮาท้อแท้ แล้วข้อตี้เก้า จงอยู่กับปัจจุบันขณะ หื้ออยู่กับปัจจุบันขณะ คนทั่วไปนี่ถูกครอบงำด้วยเรื่องราวในอดีต อนาคตตี้ยังมาบ่เถิง แต่จริงๆ แล้วเนี่ย ญาติโยม ชีวิตตี้ต้องดำเนินไปคือชีวิตตี้อยู่กับปัจจุบันขณะ เฮาบ่อาจจะเฮียนฮู้หรือว่าจ๋ำสิ่งตี้ก่ำลังเกิดขึ้นได้ หากใจ๋ยังติดอยู่กับห้วงเวลาอื่น ฉะนั้นฝึกหื้อใจ๊ชีวิตอยู่กับปัจจุบันขณะ อยู่อย่างมีสติตวยเนาะ ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย อันนี้ได้นำเสนอหื้อกับศรัทธาญาติโยมได้ฟัง ต่อไปนี้จะเล่าเรื่องของพระเจ้าปายาสิ พระเจ้าปายาสิน่ะ ผลแห่งก๋านหื้อตานโดยบ่ได้เคารพ ก็เยียะหื้อไปเกิดในวิมานตี้ว่างเปล่า เรื่องราวนี้ต่อเนื่องเรื่องตะวา ตะวานี่ได้นำเสนอเรื่องของอุตตรมานพ ผลแห่งก๋านหื้อตานด้วยความเคารพ หลายท่านก็คงจะจ๋ำได้ แล้วเรื่องก่อนหน้านั้นก็เป๋นเรื่องของธรรมิกะอุบาสก หมู่ทวยเทพเตวดานำเทวรสมารอฮับก่อนจะสิ้นใจ๋ต๋าย อันนี้ได้นำเสนอหื้อญาติโยมได้ฟังไปเมื่อตะวาเมื่อเจ๊า เอาละญาติโยม เปื้อเป๋นก๋านบ่หื้อเสียเวลา นำเสนอเรื่องของพระเจ้าปายาสิ ผลแห่งก๋านหื้อตานโดยตี้บ่มีความเคารพ แล้วก็ไปเกิดในวิมานตี้ว่างเปล่า พระเจ้าปายาสินี่ เป๋นพญาเจ้าเมืองครองเมืองเสตัพพยนคร เป๋นเมืองตี้พระเจ้าปเสนทิโกศลเปิ้นพระราชทานหื้อเป๋นก๋านบำเหน็จความดีความชอบ เมื่อพระกุมารกัสสปะแสดงธรรมปลดเปื้องพระเจ้าปายาสิหื้อตั้งอยู่ในความหันตี้จอบ เป๋นสัมมาทิฏฐิ เดิมเนี่ยพระเจ้าปายาสินี่เป๋นมิจฉาทิฏฐิ บ่เจื้อบาปบุญคุณโต้ษ บ่เจื้อสวรรค์นรกน่ะ แต่ว่าพระกุมารกัสสปะแสดงธรรมหื้อฟัง ก็เลยเปลี่ยนใจ๋มาตาน มาหื้อตาน มาสละ แต่ว่าก๋านหื้อตานของพระเจ้าปายาสินี่ หื้อตานโดยตี้บ่มีความเคารพ พระเจ้าปาญสิได้ถวายตานแด่มหาเถระ พร้อมกับพระสงฆ์ตลอด 7 วัน เนี่ย ตั้งแต่นั้นเป๋นต้นมา พระเจ้าปาญสิก็ตั้งโรงทานหื้อตานแก่คนตังหลาย แล้วก็แต่งตั้งหื้ออุตรมานพทำหน้าตี้จัดแจ๋งครัวตานของตาน แต่ตานตี้พระเจ้าปาญสิจัดเตรียมแล้วบริจาคหื้อแก่สมณพราหมณ์คนยากไร้ เป๋นตานตี้บ่มีความประณีต มีก้าข้าวเปียนกับน้ำผักดอง ส่วนผักก็เป๋นผักเก่าผักเดิม ผักตี้มันเสีย แล้วก็ผ้านั้นก็เป๋นผ้าหยาบ ตัดเย็บบ่เรียบร้อย อุตรมานพหื้อตานแบบสบายใจ๋ก็หื้อไปอย่างนั้น วันนึ่ง อุตรมานพก็อู้ตั้งใจ๋ปรารถนาขอหื้อตานตี้ทำจาตินี้ จ้วยหื้อได้ปะพระเจ้าปาญสิ จาตินี้จาติเดียวเต๊อะ พญาเจ้าเมืองตระหนี่ถี่เหนียวหื้อตานโดยอย่างเอี้ย ขอหื้อทำจาตินี้ก็ปอแล้ว ความปรารถนาของอุตรมานพเข้าเถิงหูพระเจ้าปาญสิ พระเจ้าปาญสิก็สอบถาม แน่ ถามความเป๋นมาเป๋นไป อุตรมานพก็บอกเหตุผล ทีนี้พระเจ้าปาญสิก็ยอมจัดตานอันประณีต เสมอเหมือนพระองค์บริโภคใจ๊สอย แต่ตั๋วพระองค์ก็ยังคงบ่เปลี่ยนอากัปกิริยาในก๋านหื้อตาน คือทรงหื้อตานด้วยความบ่เคารพ บ่ได้หื้อตานด้วยมือตั๋วเอง นะ หื้อด้วยความบ่นอบน้อม หื้อแบบทิ้งขว้าง เอาจ้งหื้อพ่อง เอาโยนหื้อพ่อง ส่วนอุตรมานพนี่ หื้อตานโดยกิริยาท่าทางตี้อ่อนน้อมด้วยความเคารพ หื้อตานด้วยอาก๋านตรงกั๋นข้ามกับพระเจ้าปาญสิ หื้อตานด้วยความเคารพ อุตรมานพเมื่อต๋ายไปแล้วก็ไปสู่สุคติโลกสวรรค์ อยู่ฮ่วมกั๋นกับบรรดาทวยเทพเตวดาจั๊นดาวดึงส์ ส่วนพญาเจ้าเมืองปาญสิเมื่อสวรรคตแล้ว ก็ไปเกิดเป๋นเตวบุตรเหมือนกั๋น แต่ว่ามีวิมานตี้ว่างเปล่า ไปเกิดในสวรรค์ต่ำกว่าอุตรมานพ พระเจ้าปาญสิไปเกิดในสวรรค์จั๊นจตุมหาราชิกา วิมานเงินภายในว่างเปล่า มีต้นจามจุลีขนาดใหญ่อยู่ใก้กับประตู๋วิมานนั้น เหตุนั้น วิมานนี้ก็ได้จื้อว่า เสลีสกะ นะ เสลีสกะ หรือว่าต้นซึกต๋ามจามจุลี นะ หมู่เตวดาเปิ้นฮ้องอย่างนี้ เนี่ย ศรัทธาญาติโยม นะ ต่อมาศรัทธาญาติโยม พระขวัมปติเถระ เป๋นนึ่งในสหายของยสกุลบุตร ต้านเกยเป๋นภุมมเตวดาอยู่ในวิมานแห่งนี้ นะ ก็เลยมีความผูกพัน มาพักผ่อนในต๋อนก๋างวัน ก็ได้ปบกับเตวบุตรต๋นนี้ ได้สนทนา พระขวัมปติ เปิ้นก็อู้ว่า ผู้มีอายุต้านเป๋นใผ ปาญาสิเทพบุตรก็ว่า ข้าแด่ต้านผู้เจริญ ข้าพเจ้าอดีตเป๋นพญาเจ้าเมือง จื้อว่าปาญาสิ ต๋ายแล้วก็มาเกิดอยู่ตี้นี่ พระขวัมปติก็ถามว่า ต้านเป๋นเถิงพญาเจ้าเมือง เหตุใดเถิงมีมิจฉาทิฏฐิ มีความหันผิดวิปริตจากธรรม นะ เป๋นจาใดหรือ ต้านเถิงมาเกิดตี้นี่ได้อย่างใด ปาญาสิเทพบุตรก็ว่า เออ ข้าพเจ้าได้รับความอนุเคราะห์จากพระ จื้อว่ากุมารกัสสปะเถระ จ้วยสอน จ้วยบอก จ้วยแนะนำ หื้อคลายความหันผิดเหล่านั้น ข้าพเจ้าได้มาอุบัติเกิดขึ้นในวิมานอันว่างเปล่า เพราะข้าพเจ้าทำบุญด้วยความบ่เคารพ เมื่อพระคุณเจ้ากลับไปสู่โลกมนุษย์ ขอหื้อไปบอกไปกล่าวแก่บรรดาหมู่มนุษย์บริวารของข้าพเจ้าว่า พระเจ้าปาญสิตี้ถวายตานด้วยความบ่เคารพนั้น ต๋ายแล้วเกิดในวิมานตี้ว่างเปล่า ขอหื้อต้านตังหลายจงทำบุญด้วยความเคารพเต๊อะ จงตั้งใจ๋แน่วแน่ในบุญ เปื้อจะได้เกิดในวิมานตี้สมบูรณ์ พระคำวปติ เนี่ย ต้องก๋านอนุเคราะห์เตพบุตร ก็เลยไปตี้เสตัพพยนคร บอกเรื่องราวดังกล่าวหื้อแก่คนตังหลายบริวารในอดีตของพระเจ้าปาญสิ หมู่เขาก็ตั้งใจ๋ทำบุญด้วยความเคารพ แล้วก็เปื้อตี้ว่าจะได้เกิดในสวรรค์จั๊นสูงขึ้นไป ต่อมา ต๊าวเวสสุวรรณมหาราชได้มีโอกาสนะ เป๋นเทวะองค์ก๋านหื้อเสรีสกะเทพบุตร ก็คือปาญสิเทพบุตร หื้อไปทำหน้าตี้อารักขา จ้วยเหลือหมู่มนุษย์ตี้เดินทางข้ามทะเลนะ แล้วก็เป๋นเขตตี้บรรดาหมู่อมนุษย์จะทำลายหมู่มนุษย์ สมัยนึ่งมีป้อก๊าจาวแคว้นอังคะ แล้วก็แคว้นมคธ ได้นำเกวียนสินค้าจ๋ำนวน 1,000 กัณฑ์ 1,000 เล่ม ผ่านมาแถวนั้น เปื้อจะไปยังสินธุประเทศ แล้วก็โสวิระประเทศ ต๋อนก๋างวันนี้แดดฮ้อน หมู่เขาบ่เดินทาง เลือกเดินทางก๋างคืน โดยก๋ำหนดดวงดาวเป๋นจุดหมาย บ่หื้อหลงตาง แต่ก็หลงตางจ๋นได้ เดินไปเวินมาก็เสบียงก็หมดไป ขาดอาหารขาดน้ำ ร่อยหรอ น้ำอาหารเหลืออยู่บ่ปอ ในหมู่ป้อก๊าเหล่านั้นก็มีอุบาสกอยู่คนนึ่ง เขาเป๋นคนตี้มีศรัทธา มีศีล มีธรรม มีอุปนิสัยแห่งก๋านเข้าเถิงรัตนตรัย ทำอาชีพก๊าขาย เปื้อจะเลี้ยงดูป้อแม่ ปาญาสิเทพบุตร หันอุบาสกแล้วก็ป้อก๊าคนนั้นแล้ว ต้องก๋านจะอนุเคราะห์สงเคราะห์อุบาสกผู้เลี้ยงป้อแม่ ก็เลยปรากฏตั๋วพร้อมกับวิมาน ญาติโยมตังหลาย พระเจ้าปาญาสินี่เปิ้นเป๋นเตวดาโลก แล้วก็ได้ฮับองค์ก๋าน คือมาดูแลมนุษย์ เนี่ย พระเจ้าปาญาสิ ปาญาสิเทพบุตรก็กล่าวกับหมู่มนุษย์ว่า มนุษย์ตังหลาย ถิ่นนี้เนี่ยมันเป๋นถิ่นของอมนุษย์ เป๋นถิ่นของภูตผีปีศาจ เป๋นทะเลทราย บ่มีอาหาร บ่มีน้ำ บ่มีผลไม้ มีแต่ฝุ่นทราย มีแต่ความฮ้อนระอุ ดุจกระเบื้องถูกเผาไฟ พวกท่านปรารถนาอันใด มีใผหลอกล่อ หรือว่าโลภกั๋วอมนุษย์ จึงเดินทางมาตางนี้ หรือว่าหลงตางมา หมู่ป้อก๊าก็ตอบว่า หมู่เฮาเป๋นป้อก๊า มาจากเมืองอังคะ แล้วก็เมืองมคธ นำสินค้าบรรทุกใส่เกวียน เปื้อจะไปประเทศสินธุ แล้วก็ไปเมืองโสวิระ ก๋างวันแดดฮ้อนก็เลยเดินทางก๋างคืน ใจ๊ดวงดาวเป๋นเป้าหมาย เป๋นนิมิตหมาย เดินไปเดินมา วนไปวนมา ปิ๊กมาตี้เก่า ข้าแด่ต้านเทพผู้ควรปู๋จา หมู่เฮาได้ปบหันวิมานของต้านอัศจรรย์ ซึ่งหมู่เฮาบ่เกยปะเกยปบมาก่อน ก็เลยหวังความจ้วยเหลือจากต้าน หื้อรอดต๋ายจากแดนทะเลทรายนี้ เตวบุตรต้องก๋านหื้อป้อก๊าได้ชื่นชมความอัศจรรย์ของวิมาน ก็เลยถามว่า พวกต้านเดินทางมาก๊าขายไปตี้เมืองโน้นเมืองนี้ ได้ปบสิ่งน่าอัศจรรย์อะหยังพ่อง เล่าหื้อเฮาฟังกำ ป้อก๊าก็ตอบว่า สิ่งตี้เฮาได้ปะได้ปบได้หันมา บ่มีสิ่งใดน่าอัศจรรย์กว่าวิมานของต้านเลย วิมานของต้านมีรัศมีสวยงาม มีสระปกธรณี ต้นไม้ออกผลออกดอกส่งกลิ่นหอมไป มีเสา 1,000 ต้น ประดับประดาไปด้วยรัตนะต่างๆ ภายในมีเข้าน้ำ มีนางฟ้าอัปสรมากมาย เดิมทีเข้าใจ๋ว่า เสลีสกวิมานเนี่ย เป๋นวิมานว่างเปล่า แต่บ่กองเถิงต๋อนนี้เป๋นจาใดหันภาพว่า ปาญาสิเทพบุตรเป๋นเทพบุตรตี้ดูแลแดนเสลีสกวิมาน อันหมู่เทพตังหลายจรมาพำนัก ส่วนตั๋วปาญาสิเทพบุตรก็มีวิมานส่วนตั๋วของตั๋วเอง แล้วหมู่ป้อก๊าก็ถามว่า ต้านเตวดายักษ์ ต๊าวสักกะเทวราช ต้านเป๋นใผ เป๋นมนุษย์หรือว่าเป๋นเตวดา จื้อว่าอะหยัง เตวบุตรก็ตอบว่า เฮาเป๋นเตวดา จื้อเสลีสกะ ทำหน้าตี้ต๋ามบัญชาของต๊าวเวสสุวรรณ หื้อมาฮักษาคุ้มครองถนนหนตาง แดนกันดารทะเลทรายนี้ ป้อก๊าก็ถามว่า วิมานตี้น่าปอใจ๋ ต้านได้มาอย่างใด เตวบุตรก็ตอบว่า วิมานนี้เนี่ย บ่ใจ้เฮาสร้างขึ้นเอง บ่ใจ้โจคจ้วย บ่ใจ้เตวดาเนรมิตหื้อ แต่ได้มาด้วยก๋ำลังบุญ ในก๋านบ่ทำชั่วของเฮาเอง หมู่ป้อก๊าก็ถามต่อว่า ครั้งนั้น ต้านเตวดามีก๋านประพฤติปฏิบัติอย่างใดกา ปาญาสิเทพบุตรก็บอกว่า ตั๋วเองเกยเป๋นพระราชา เป๋นมิจฉาทิฏฐิ หันผิดว่าบาปบุญคุณโต้ษบ่มี เป๋นคนตระหนี่ ต่อมาได้ปบธรรมะ ได้ฟังธรรมะจากสมณะจื้อว่ากุมารกัสสปะ เลยละทิฏฐิ แล้วก็ปฏิญาณตนเป๋นอุบาสก สมาทานศีลห้า ก็เลยได้วิมานนี้ หมู่ป้อก๊าหันเตวบุตรหันวิมานประจักษ์แจ้งแก่สายต๋า ก็เลยเจื้อกรรม เจื้อผลของกรรม แล้วก็แสดงความหันว่า ได้ยินว่าคนมีปัญญาตังหลาย อู้แต่กำจริง กำของบัณฑิต จึงบ่เปลี่ยนแปลงแปรปรวนเป๋นอื่น คนทำบุญบ่ว่าจะอยู่ตี้ไหนใดๆ ย่อมมีสิ่งตี้น่าฮักน่าบันเทิงใจ๋อยู่ตี้นั่น ความโศก ก๋านร้องไห้ ก๋านฆ่า ก๋านจองจ๋ำ ก๋านทำร้ายเหตุใดๆ เกิดขึ้น ณ ตี้ใด คนทำบาปก็ย่อมจะอยู่ในตี้นั้น ย่อมบ่ป๊นทุคคติ บ่ว่าจะอยู่ในกาละไหน ขณะตี้ก่ำลังสนทนากั๋นอยู่ ฝักของต้นฉึก ต้นจามจุรีนี่แก่จัด หลุดจากขั้วร่วงลงมาใก้ประตู๋วิมาน ปาญาสิเทพบุตรแล้วก็บริวาร ซึ่งเป๋นอดีตข้าราชก๋านนะ ของพระเจ้าปาญาสินั่นน่ะ นะ ญาติโยมตังหลาย เมื่อฝักของต้นฉึก หรือว่าต้นจามจุรีหลุดออกมา ศรัทธาญาติโยม หันแล้วก็เกิดความสลดเศร้าใจ๋ ก็เลยถามป้อก๊าว่าเหตุใดตั๋วต้านกับเทพบริวารเกิดความสลดเศร้าใจ๋ เตวบุตรก็ตอบว่า เพราะกลิ่นหอมของต้นฉึก หรือว่าต้นจามจุรี ย่อมส่งกลิ่นหอมไปทั่ววิมาน จ้วยหื้อหมู่เฮามีรัศมี เป่งแจ้งตึงก๋างวันก๋างคืน ฝักของต้นฉึกจะหล่นแตกทุกๆ 100 ปี๋ เป๋นสัญญาณว่าขณะนี้ ตั้งแต่นี้เฮามาเกิดในตี้นี้ได้ 100 ปี๋ของเมืองมนุษย์แล้ว ขณะตี้เฮานั่งอู้กั๋นเนี่ย ได้เกิ่งวันเนี่ย ทุกๆ 100 ปี๋ในเมืองมนุษย์ ฝักของต้นจามจุรีเนี่ยจะหลุดลงมา ทำหื้อเฮาสลดเศร้าใจ๋ว่าผ่านไป 100 ปี๋แล้วลูนี่นะ ส่วนหมู่เฮาบ่าเดี่ยวนี้ มีอายุอยู่ในวิมานอันเป๋นติ๊บได้ 500 ปี๋ติ๊บ 500 ปี๋ติ๊บนี่ นะ ญาติโยม ถ้าจะเทียบกับอายุของมนุษย์เนี่ย ประมาณ 9 ล้านปี๋ ปะโธ่ บ่าเดี่ยวนี้ก็จะได้ต๋าย จะได้จุติ จะได้ต๋าย เพราะสิ้นบุญสิ้นอายุ หมู่เฮาเถิงคราวตี้จะสิ้นอายุแล้ว เถิงสลดใจ๋ หมู่ป้อก๊าก็บอกว่า ท่านได้วิมานตี้งดงาม หาสิ่งใดเปรียบได้ ทั้งอายุก็ยืนยาว จะโศกเศร้าทำไม ถ้าท่านมีบุญน้อย อายุน้อย ได้อยู่วิมานอันงามอย่างนี้ ท่านจึงควรโศกเศร้าไปบ่ใจ้กา ปาญาสิเทพบุตรฟังกำของหมู่ก๊า ก็ฮู้สึกเบาใจ๋มาหน้อย แล้วก็บอกว่า พวกป้อก๊าตังหลาย กล่าวกำอู้ตี้น่าฮัก อู้ได้เหมาะสมสมควร เป๋นกำเตือนเฮาหื้อเฮาได้กึ๊ด เฮาจะจ้วยคุ้มครองก๋านเดินทางของท่าน เจิญท่านตังหลายเดินทางไปเถิงเป้าหมายโดยความสวัสดีเต๊อะ หมู่ป้อก๊าก็กล่าวว่า หมู่เฮาต้องก๋านก๊าขายได้ก๋ำไร ได้มาแล้วก็จะสละทรัพย์ส่วนนึ่ง จัดมหรสพปู๋จาท่านเสรีสกะเทพบุตรอย่างยิ่งใหญ่ เทพบุตรปฏิเสธเรื่องมหรสพ แล้วก็แนะนำหื้อเขาทำสิ่งตี้สมควรทำจะดีกว่า หมู่ท่านอย่าได้ปู๋จาเฮาเลย ความปรารถนาของท่านนั้นคือก๋านเดินทางปลอดภัยและได้ก๋ำไรนั้นย่อมสำเร็จแน่นอน ขอพวกท่านหื้อจงงดเว้นจากก๋านทำบาป ตั้งใจ๋ประพฤติปฏิบัติธรรมเต๊อะ นะ อันนั้นได้จื้อว่าปู๋จาเฮาแล้ว เทวบุตรต้องก๋านยกย่องอุบาสกคนนึ่ง ซึ่งรวมอยู่ในกลุ่มป้อก๊า ต้องก๋านยกย่องอุบาสกคนนั้นในหมู่ป้อก๊าฮู้จัก ก็บอกว่า ในหมู่ป้อก๊านี้ มีอุบาสกอยู่คนนึ่งเป๋นพหูสูต สมบูรณ์ด้วยศีลด้วยวัตรปฏิบัติ มีศรัทธาจาคะอ่อนน้อม มีปัญญาเป๋นตี้ประจักษ์ มีความสันโดษ มีความฮู้ บ่กล่าวเท็จ บ่เบียดเบียนผู้อื่น บ่ส่อเสียด อู้จ๋าอ่อนหวาน มีความเคารพยำเกรง อ่อนน้อมยำเกรงต่อผู้ตี้ควรเคารพ มีวินัย บ่เป๋นคนเลวคนฮ้าย เป๋นคนเลี้ยงมารดาบิดา แสวงหาโภคะด้วยความสุจริต เปื้อเลี้ยงบิดามารดา บ่ใจ้เลี้ยงตน เมื่อบิดามารดาล่วงลับไป เขาผู้นั้นย่อมไปในเนกขัมมะ ประพฤติพรหมจรรย์คือออกบวช เพราะอุบาสกนั้นเป๋นเหตุ เฮาจึงได้มาปรากฏตั๋วหื้อต้านตังหลายได้หัน เพราะต้านจงหันธรรมเต๊อะ ประพฤติธรรมเต๊อะ ถ้าบ่มีอุบาสกผู้นี้ พวกต้านก็จะบ่มีตี้เปิ้ง วุ่นวายเหมือนคนต๋าบอดหลงตางเข้าป่า เป๋นเถ้าถ่านในทะเลทรายนี้ พวกต้านจงอย่าทอดทิ้งอุบาสกสัตบุรุษคนนั้น หมั่นคบหากับเขาจักได้เป๋นสุขแต๊ หมู่ป้อก๊าก็ถามว่า อุบาสกตี้ต้านเตวดาอู้นั้นน่ะ อยู่ในหมู่ของเฮากา โปรดบอกเต๊อะว่าผู้นั้นเป๋นใผ ปาญาสิเทพบุตรก็ตอบว่า เขาผู้นั้นจื้อว่าสัมเพวะ เป๋นช่างตัดผม หรือว่าช่างกัลบก เป๋นคนฮับใจ๊พวกต้านตังหลาย จงฮู้เต๊อะว่าเขาเป๋นอุบาสก พวกต้านอย่าได้ดูหมิ่นดูแคลนเขา หมู่ป้อก๊าก็บอกว่า หมู่เฮาฮู้ว่าเขาเป๋นช่างตัดผม แต่บ่เกยฮู้เลยว่าเขาเป๋นอุบาสก ข้าแด่ต้านเทวดา ต่อไปหมู่เฮาจะยกย่องอุบาสกคนนี้ ป้อก๊าเหล่านั้นก็ประกาศต๋นเป๋นอุบาสก เตวบุตรก็หื้อเขาได้เคลื่อนย้ายกองเกวียนขึ้นบนวิมาน นำไปสู่ในตี้ตังสองต๋ามเป้าหมาย ก๊าขายได้ก๋ำไร กลับไปสู่เมืองปาตลีบุตรเหมือนเดิมอย่างปลอดภัย ต่อมาเขาตังหลายได้สร้างเทวาลัยจื้อว่าเสรีสกะ เป๋นปราสาทเรือนยอด แล้วก็มีตี้พักเวลายามค่ำคืนไว้ตวย ได้จื้อว่าเป๋นก๋านปู๋จาเสรีสกะเทพบุตร จบปอดี ญาติโยม หื้อตานด้วยความบ่เคารพ เนี่ย ถ้าหื้อตานด้วยความเคารพเป๋นอย่างใด หื้อตานด้วยความบ่เคารพเป๋นอย่างใด ก็นำมาเสนอหื้อญาติโยมตังหลายได้ฟังไปแล้ว ก๋านหื้อตานเป๋นก๋านก๋ำจัดความตระหนี่ กิริยาระหว่างหื้อตานเนี่ย เป๋นก๋านก๋ำจัดความถือตั๋วนะ ญาติโยมเนาะ จบปอดี 5 โมงกับ 48 นาที ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้านะ วันตี้ 8 พฤษภา วันตี้ 8 พฤษภาก็เป๋นวันศีลปอดี 8 ค่ำ วันตี้ 8 เดือน 8 ออก 8 ค่ำ ตรงกับวันอาทิตย์ ก็ขอเจิญจวนญาติโยมตังหลายร่วมงานวางศิลาฤกษ์ สร้างศาลาก๋านเปรียญ ศาลาปฏิบัติธรรม ณ ทุ่งเศรษฐีสันต๋อ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันตี้ 8 พฤษภาคมเนาะ ญาติโยม ภาคเจ๊า ใผบ่ได้ไปร่วมพิธี เฮาก็ไปตั้งแต่วันตี้ 6 ตี้ 7 ไปก็ได้นะ ไปปู๋จาแผ่นดวงแผ่นฤกษ์เขียนจื้อนะ ไปได้ตลอด วันเสาร์ก็เป๋นวันหยุดอยู่ วันตี้ 7 นั่น ไปวันศุกร์ก็ได้ วันศุกร์ตี้ 6 6 7 เนี่ย ญาติโยมตังหลายเน่อ ถ้าบ่ได้สะดวกในวันตี้ 8 นะ ก็ไปปู๋จาแผ่นฤกษ์แผ่นดวง เขียนจื้อเขียนหยังไปร่วมบุญร่วมกุศลตวยกั๋นนะ ญาติโยมก็ขอเจริญปอนเนาะ ในวันตี้ 8 พฤษภาคมนะ ขอเจิญจวนญาติโยมทุกคนทุกท่าน พร้อมกั๋นนั้นก็ขอเจริญพรเน่อ ในช่วงบ่ายนะ วางศิลาฤกษ์ ช่วงเจ๊าตั้งแต่ 8 โมงจ๋นเถิงเวลาบ่ายโมง วันตี้ 8 นั่น 8 โมงเถิงบ่ายโมง ก็เปิดโอกาสหื้อญาติโยมเขาร่วมบุญร่วมกุศล ปู๋จาแผ่นฤกษ์แผ่นดวงดินกี่กา เอาจะฮอมดินกี่กา ฮอมหินฮอมทรายกา ก็ว่าจะปู๋จาแผ่นดิน ปู๋จาแผ่นดินหื้อเปิ้นได้มากึ๊ดมาสร้างมาแป๋ง ก็ขอเจริญปอนเน่อ ศรัทธาญาติโยมทุกท่านทุกคน ในวันตี้ 8 ต๋อนบ่ายเน่อ ญาติโยม เวลา 14 นาฬิกาเป๋นต้นไป วันตี้ 8 พระสงฆ์เจริญพุทธมนต์ เวลา 14 นาฬิกา 39 นาที บ่าย 2 โมง 39 นาที ก็จะมีพิธีวางศิลาฤกษ์ จบตี้สันต๋อ อาตมาเขาก็จะไปนอนตี้ห้วยไม้เดื่อ ไปงานเผยแผ่ งานธรรมสัญจร งานพระธรรมทูต ไปเผยแผ่ธรรมะ ก็ปี้น้องห้วยไม้เดื่อ ถ้าได้ยินก็ไปร่วมเนาะ เมื่อคืน วันตี้ 8 เป๋นวันศีลตวย ไปหลายต๋น อาตมาเขาไปหลายต๋นอยู่ ครูบาอาจ๋ารย์ตังเวียงป่าเป้าก็ไปหลายต๋นอยู่ ประมาณหกเจ็ดต๋นนะ ไปร่วมกั๋นเผยแผ่ธรรมะ ไปเยี่ยมนะ ศรัทธาบ้านห้วยไม้เดื่อ เอาวิทยุไปจกเบอร์ไปแจก เอาของอะหยังไปแจก แล้วก็ไปบรรยายธรรม วันตี้ 8 เมื่อคืน ตี้ห้วยไม้เดื่อนะ อาตมาตั้งใจ๋ไว้หลายปี๋ เมื่อใดก็บ่ได้ไปสักเตื้อ ก๋านมันมี เลยใจ๊โอกาสนี้ แล้วตี้สันต๋อวันตี้ 8 นั่นก็จะไปนอนวันตี้ 8 เมื่อคืน วันตี้ 9 เมื่อเจ๊าอะ ถึงจะได้ปิ๊กมาเนาะ ก็ไปตั้งแต่วันตี้ 6 อะนะ วันตี้ 6 นี่จะไปอะ ไปตี้สันต๋อ แล้วก็ผ่อเวลาก่อน อาจจะวันตี้ 2 นี่ก็จะไปก่อนเนาะ เปื้อจะไปเกียมงาน ไปจี๊แจง ไปบอก ไปกล่าวศรัทธาหยังเปิ้น เปิ้นจะได้เกียมตั๋วตันนะ ถ้าวันตี้ 6 นี่บ่ตันอะนะ เอาละ ญาติโยมตังหลาย ผ่อเวลาก็ปอดี ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอน แจ้งเข้ามา 099 8366322 อ้าว มีเข้ามาจะอู้จะจ๋าก็ข ขอเจริญปอน โทรเข้ามาอู้จ๋าแจ้งผลก๋านฮับฟัง ฟังแล้วเป๋นอย่างใด เน่อ ฟังเรื่องราวตี้เล่าไปแล้วเป๋นอย่างใด ก็ขอเจริญปอนเน่อ โทรศัพท์เข้ามาอู้จ๋ากั๋น แจ้งผลก๋านฮับฟังก็ดี กาว่าญาติโยมจะถามปัญหา ถ้ามีเวลาปอก็จะตอบ นะ ถ้าเวลาบ่ปอก็ยกยอดไปวันต่อไป เอ้า สายแรกเข้ามา ฮับก่อน เจริญปอน เด้อ ตุ๊ลุง อยู่ตี้ไหน ไหว้สาเจ้า โทรจากไหน เด้อ ฮู้นะ ฟังอยู่ แม่ผาใต้เนี่ย อ๋อ แม่พัด ผาใต้ เจ้า แม่พัด ผาใต้เนี่ย ตำบลแม่ลาน อำเภอลี้ อำเภอลี้เนาะ เจ้า ชัดเจนดีเนาะ สาธุ โมทนา เจริญพร เจริญพร ติดแล้ว นมัสการเจ้า ท่านพระครู แม่ครูลาวัลย์ โอ้ สารธรรมพระเจ้านี่ ครบ ครบนะเจ้า ได้สาระดีมากเลย อันผู้ก็ฟังแถม ติดต๋ามทางเฟซบุ๊กเลย เออ ดี เบิดเมื่อแลง เจ้า เบิดเมื่อแลงจะมา บ่าย 3 เมื่อแลงเบิดจะมาอยู่ เจ้า ทำ ฟังทุกเวลาเจ้า อยู่ดีมีสุข ธรรมะอยู่ในใจ๋ สาธุเน่อ สายต่อไป 0998366322 มีก็เข้ามาจะอู้จะจ๋าแจ้งผลก๋านฮับฟังกา สนทนากา ถามปัญหากา อี้เนาะ อยู่ตี้ไหนตังใด ครอบคลุมพื้นตี้ไหนพ่อง ลี้นี่ เปิ้นฟังตี้ห้าดวง พระธาตุห้าดวง แล้วก็แม่ครูลาวัลย์นี่น่าจะฟังของป้อดม บ้านทุ่งเรดิโอ แดนถิ่นถินล้านนานี่ ก็วันนี้ก็มีปัญหาเหมือนกั๋นเนาะ สัญญาณบ่ได้ฮับลิงก์ ไฟมันกระชากบ่อยอะ ไฟดับไฟหยัง ญาติโยมตังหลายหน้าเนี่ยนะ รถจนเสาไฟพ่อง หยังพ่อง เจริญพร เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ เข้าใจ๋ดี ดีใจ๋ ตื่นมาก็ได้ฟังธรรมะ ค่ำมาก็ได้ฟังธรรมะ ฟังในโทรศัพท์เจ้า ฟังอยู่ตี้ไหน พุทธนิมิตจอมเจ้า เจ้า โมทนา สายต่อไป เจริญพร ครับ จากห้วยไม้เดือ วันตี้ 8 เน่อ พระตี้ ครับ อาจ๋ารย์วรรณชัยก็ไปนะ ฮะ วรรณชัยก็จะไปตวยวันตี้ 8 ครับ พุทธศรีคีรี ครูบาวรรณชัยก็จะไปตวย ครับ อาตมา ตุ๊ลุงดอย พระครูสมเมธ พระครูสมหวัง ยะ ครับ ห้วยไม้เดือนะ ครับ บอกหื้อหมู่เจ้าหมู่เน่อ ครับ ปากั๋นตี้วัดหั้นเน่อ ปากั๋นตี้อารามหั้นเน่อ ครับ ห้วยไม้เดือ ห้วยไม้เดือ ครับ ตะบลื้อ ตะบลื้อ ครับ ครับ ปะตุ๊เจ้าเนาะ ปะตุ๊เจ้าอะ มาปะตุ๊เจ้านะ มาปะตุ๊เจ้าเน่อ เมื่อคืนนะ เมื่อคืนนะ เน่อ เมื่อคืน ทุ่ม 1 ทุ่ม 19 นาฬิกา ครับ ครับ มาสวดมนต์ มาฟังธรรมเน่อ ครับ ครับ เอา สาธุ อินดูเปิ้นเนาะ จะได้หาโอกาสได้ปะกั๋น แต่ว่าเฮาก็บ่ใจ้ได้สละเวลาไปนะ ครูบาอาจ๋ารย์หลายๆ ต๋นนี่ เจริญพร เจ้าพระครู ว่าจะได้ ฟังตลอดเนาะ ฟังตลอดเนาะ จ้ะ ชัดเจนดีก่อ ชัดเจนดีเจ้า อนุโมทนาบุญโตย สาธุ สาธุ อ้าว เจริญพร ติดแล้ว ไหว้สาเจ้า โทรจากตังใด ตี้ไหน บ้านหนองหนอด เวียงป่าเป้าเจ้า แม่เฉลียวเจ้า ห้องหนอดกะ เจ้า ฟังอยู่นะเจ้า วันตี้ 8 ว่างก็ไป 8 ถ้าว่างก็ไปสันตอเน่อ ไปสันตอ มันว่าคือสุขภาพมันบ่เต้าใด อ๋อ ไปไหนไง ถ้ามันปอเต้าใดก็ก้อยไปกะ เจ้า เดี๋ยวปอเต้าใดก็ไปเตื้อ เจ้า ปอเต้าใดก็ไปเตื้อ เป๋นหยัง เจ้า โมทนา ใจ๋นี่เจ้า ยังได้นักเจ้าเหมือนกั๋น วันนั้นข้าไปเหมือนกั๋นนะ แล้วก็ แต่คนก็นัก แล้วก็เขาก็เป๋นโควิดแวดวงนี่ก็เลยบ่กล้าไปไง นั่นน่ะ สาธุ เขาก็ซอย 1 ก็เป๋น ซอย 2 ก็เป๋น เนี่ย อันนี้ มันตึงเป๋นหมด บ้านใต้หนึ่งสอง หลังก็เลย มันตึงเป๋นหมด แล้วก็เลยกล่องตั๋วเป๋นเบาหวานเมินนี่ อ๋อ เจ้าก็เลยไปอะ โรคประจ๋ำตั๋วเฮามีเนาะ เจ้า เจ้าเป๋นเบาหวานไป 20 ปี๋แล้วค่ะ โอ้ อันก็ฮักษาสุขภาพไว้เน่อ เจ้า สาธุ โจคดี ถ้าเฮามีโรคประจ๋ำตั๋วก็หื้อระมัดระวัง เบาหวานความดันก็อย่างใก้ เจริญพร เจ้า ไหว้สาเจ้าค่ะพระครู โทรจากตี้ไหน แสนพรหมเจ้า แสนพรหม ตุ้งปี้ อยู่ดีมีสุข เจริญพร จากไหน โทรจากไหน เจริญพร ลำปางเจ้า ลำปาง บ้าน ดีเจ้า แม่น้อย บ้านไหนน้อยเจ้า สาธุ อนุโมทนา บุญญาวาส เจ้า เจริญพร จากไหน ติดแล้ว บ้านตาโทก ตาโทก ตำบลทุ่งผาย อำเภอเมืองลำปาง เมืองลำปาง เจ้า อนุโมทนา เอาสายต่อไป เจริญพร จากไหน เจ้า จากไหน เจ้า แม่สวย แม่สวย โมทนา เอาลาไปก่อน อายุ วัณโณ สุขัง พลัง